హరే కృష్ణ. సో మాతాజీ వినిపిస్తుంది కదా క్లియర్? ఎస్ ప్రభుజీ వినిపిస్తుంది. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున మీ అందరికీ కూడా ఈరోజు ఈ క్లాస్ కి స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున ఈరోజు మనము చూస్తున్నటువంటి క్లాసులో రెండవ రోజు భగవద్గీత యథాతథంలోని రెండవ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దీనినే గీత సారము అని కూడా పిలుస్తాము. సో ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో నిన్న క్లాస్లో చూసినటువంటి అధ్యాయాన్ని, ఆ అధ్యాయంలో ఉన్నటువంటి అంశాలని ఒక్కసారి మననం చేసుకున్నట్లయితే, సో నిన్నటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము అనేటువంటి ఆ అధ్యాయంలో మొదటగా ఆ ధృతరాష్ట్రుడు విచారణ ద్వారా ప్రారంభమైనటువంటిది ఆ అధ్యాయము. ఆ ధృతరాష్ట్రుడు 2 ప్రశ్నలు ఇక్కడ అడిగినటువంటిది. ఏమని సంకీర్తన అంటాడు, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవ మామకా పాండవాచైవ కిమ కుర్వత సంజయ అని అడిగాడు. అంటే అడిగింది 2 ప్రశ్నలు. ఏంటి అంటే, ఒకటి నా కుమారులు, 2 పాండురాజు కుమారులు. నా కుమారులు ఏం చేశారు, అలాగే పాండురాజు కుమారులు ఏం చేస్తూ ఉన్నారు. యుద్ధ సన్నద్ధులై ఉన్నటువంటి ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో యుద్ధం కోసం సమావేశమైనటువంటి నా కుమారులు మరియు పాండురాజు కుమారులు ఏం చేస్తున్నారు సంజయ అంటూ ఆయన అడిగినటువంటిది. సో ఇక దానికి
ఆ దుర్యోధనుడి యొక్క మానసిక స్వభావము, ఆయన యొక్క రాజనీతి చతురత ఉన్నటువంటి అంశాలని 2 నుండి 13 శ్లోకాలలో మనకి సంజయుడు ధృతరాష్ట్రుడికి చెప్పడం ద్వారా చూసినటువంటిది. మొదటగా పాండవుల సైన్యాన్ని చూడడము, తర్వాత తన గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరకు వెళ్ళడము, ఆ ద్రోణాచార్యుడు తో అక్కడ పాండవుల సైన్యాన్ని గురించి మొదట, ఆ తర్వాత కౌరవుల సైన్యాన్ని చెప్పడము, ఆ సైన్య పరిశీలన అయిపోయిన తర్వాత అక్కడ అంటే ఇంకా సంజయుడు ఆయన చెప్తాడు 14 నుండి 20 శ్లోకాలలో పాండవుల వైపు విజయ సంకేతాలుగా ఉన్నటువంటి అంశాలు. అంటే ఆ ధర్మక్షేత్రము, అలాగే అర్జునుడు వాడుతూ ఉన్నటువంటి రథము, అలాగే పాండవుల వైపున పూరించబడినటువంటి శంఖనాదాలు, సో అవన్నీ కూడా విజయ సంకేతాలుగా ఉన్నటువంటి అంశము. ఇక ఎప్పుడైతే యుద్ధ సన్నద్ధాలుగా శంఖనాదాలు పూరించబడినవో అప్పుడు ఇక అర్జునుడు తన రథసారథిగా ఉన్నటువంటి కృష్ణ భగవానుల వారిని అడుగుతాడు, నా రథాన్ని 2 సైన్యుల మధ్య నిలిపవయ్యా, తద్వారా నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉందో వారిని ఒక్కసారి నేను చూస్తాను అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని రిక్వెస్ట్ చేయడము, దానికి ఆ భగవంతుడు కర్ణ ద్వారా అంగీకరించి రథాన్ని ఇరు సైన్యాల మధ్యలోకి తీసుకువెళ్ళి నిలుపుతాడు. నిలిపి ఇక్కడ యుద్ధ ఆసక్తులై వచ్చినటువంటి మీ వంశస్థులందరినీ చూడవయ్యా అర్జున అంటూ చెప్తారు కృష్ణ భగవానుడు. సో అప్పుడు అక్కడ ఉన్నటువంటి తాతలను అంటే తండ్రులను, మామలను, మేనమామలను, గురువులను, తర్వాత పుత్రులను, మనుమలను వాళ్ళందరినీ చూసినటువంటి అర్జునుడు ఇక హృదయంలో కరుణతో నిండిన వాడై నేను యుద్ధము చెయ్యను అంటూ ఒక 4 కారణాలను చెప్తాడు నిన్నటి అధ్యాయంలో. ఆయన చెప్పినటువంటి మొదటి అధ్యాయంలో ఉన్నటువంటి 4 కారణాలు ఏంటంటే, అతడు కరుణతో కూడినటువంటి వాడై ఉన్నాడు, ఆ తర్వాత ఆ బంధువులందరినీ చంపుకోవడం ద్వారా ఎలా రాజ్యభోగాలను అనుభవిస్తాము అనేటువంటిది, అలాగే వారిని చంపడం వల్ల పాపభీతే కలుగుతుంది అని, అలాగే ఈ యుద్ధంలో వారంతా కూడా మరణించినట్లయితే వంశ నాశనం జరుగుతుంది అంటూ ఒక 4 కారణాలని అర్జునుడు చెప్పి యుద్ధం చెయ్యనయ్యా అని ఉండిపోతాడు. ఇక అలాగే ఈ అధ్యాయంలో కూడా ఇంకొక కారణాన్ని చెప్తాడు, యుద్ధం ఎందుకు తాను చేయటం లేదు అనేటువంటిది. తానుకున్నటువంటి అనిశ్చయమైనటువంటి స్థితి, అంటే ఈ యుద్ధంలో మేము గెలుస్తామా వారు గెలుస్తారా అది కూడా తెలియదు కదా మాకు అనేటువంటి ఒక అనిశ్చయమైనటువంటి స్థితిలో ఉన్నటువంటి అర్జునుడు ఈ 5 కారణాలు, అంటే అర్జునుడు యుద్ధం చేయకుండా ఉండడానికి ఒక 5 కారణాలు చెప్తారు. ఆయనలో నిండినటువంటి కరుణ, తర్వాత ఈ రాజ్యభోగాలని మేము ఎవరి కోసం అనుభవించాలి మా బంధువులు లేకుండా అని, అలాగే వారిని చంపడం వల్ల పాపభీతి వస్తుంది అని, సో మరి యుద్ధంలో మార్గదర్శకులు అందరూ కూడా మరణించినట్లయితే వంశము నాశనం అవుతుంది అని, అలాగే మరి యుద్ధంలో మేము గెలుస్తామా వారు గెలుస్తామా అనేటువంటి అనిశ్చయమైనటువంటి స్థితిలో ఉన్నటువంటి పరిస్థితులను అర్జునుడు తనకి అంటే ఇక్కడ చెప్తూ ఉన్నటువంటి. హరే కృష్ణ. సూర్యకుమార్ మాతాజీ, ప్రభుజీ ఏమైనా డిస్టర్బెన్స్ గా ఉందా? క్లియర్ గానే ఉంది? క్లియర్ గా ఉంది ప్రభుజీ, ఏ డిస్టర్బెన్స్ లేదు ప్రభుజీ. ఏదో వర్షం లాగా అనిపిస్తుంది మరి మీకు? లేదు ప్రభుజీ. ఓకే, దెన్ నో ప్రాబ్లం. హరే కృష్ణ. హరే కృష్ణ. సో ఇక ఈరోజు 2వ అధ్యాయంలోని మొదటి శ్లోకాన్ని మనం చూసినట్లయితే సంజయుడు, సో నిన్నటి చివరి శ్లోకంలో మొదటి అధ్యాయమైనటువంటి అధ్యాయంలోని చివరి శ్లోకంలో సంజయుడు ఈ విధంగా చెప్తూ ఉంటుంటాడు. ఏమని? అర్జునుడు రణరంగంలో కృష్ణ భగవానుల వారితో నిరాయుధులను ప్రతీకారం చేయని వాడను అయినటువంటి నన్ను ఆయుధాలు ధరించినటువంటి ఆ ధృతరాష్ట్రుని యొక్క పుత్రులు యుద్ధరంగంలో నన్ను వధించినది నాకు మంచిదే అవుతుంది అని చెప్పేసి ధనుర్బాణాలను పక్కన పడవేసి దుఃఖం చేత మనసు
కల్లోలితం కాగా రథంలో కూర్చుండిపోయాడు అనేటువంటి విషయాన్ని నిన్నటి అధ్యాయంలో ముగించినటువంటి. సో దానికి కంటిన్యూషన్ గా ఇక సంజయుడు మరలా ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విసీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు, ఓ ధృతరాష్ట్ర రాజా, శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్నటువంటి అర్జునుని చూసి ఆ మధుసూదనుడు అయినటువంటి కృష్ణ భగవానుడు ఈ విధంగా పలికాడయ్యా అంటూ చెప్తున్నాడు. ఎందుకంటే ఆయన అర్జునుడు నేను యుద్ధం చెయ్యనయ్యా అంటూ ధనుర్బాణాలను పక్కన పడవేసి రథంలో కూర్చుండిపోయాడు. ఆ విధంగా ఆ శోకతప్త హృదయంతోనూ కంటి నిండా నీరు నిండి ఉన్నటువంటి అర్జునుడిని చూశాడట కృష్ణ భగవానుడు. చూసి ఈ విధంగా అంటూ ఉన్నాడు అంటూ ధృతరాష్ట్రుడితో సంజయుడు చెప్తూ ఉన్నటువంటి అంశం. ఏమంటున్నాడట భగవానుడు? శ్రీ భగవాను వాచ కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో శ్రీకృష్ణ భగవానుడు అంటున్నాడట, ఓ అర్జున, ఈ క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టింది? ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా నీకు అపకీర్తినే కలగజేస్తుందయ్యా అంటూ ఆ కృష్ణ భగవానులు అర్జునుడితో అంటూ ఉన్నటువంటి విషయాన్ని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఏమంటే, ఓ అర్జున, మరి ఈ యుద్ధం చేయవలసినటువంటి సమయంలో యుద్ధం చేయను అంటూ అస్త్ర సన్యాసం చేస్తున్నావు. ఈ పాడుబుద్ధి నీకెందుకు పుట్టిందయ్యా? ఇది మరి గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. మరి క్షత్రియుడిగా నీవు యుద్ధం చేయవలసినటువంటి వాడివి యుద్ధం చేయనంటున్నావు. ఇది క్షత్రియుడిగా నీకు తగినటువంటిది కాదు. ఇది నీకు అపకీర్తినే పాలు చేస్తుంది. ఎందుకంటే అక్కడ లోకంలో ద్వాపర యుగంలో అర్జునుడు అనేటువంటి మహావీరుడు ఉండేవాడు అని చెప్పేవారు. మరి మహావీరుడు అంటారు ఆయన్ని, కానీ ఆయన తీరా కురుక్షేత్ర రణరంగంలో యుద్ధం చేయవలసినటువంటి సమయంలో యుద్ధం చేయకుండా అస్త్ర సన్యాసం తీసుకొని పారిపోయాడు అని అపకీర్తే వస్తుందయ్యా నీకు. మరి నువ్వు ఎందుకు ఈ విధంగా ఆలోచిస్తున్నావు అర్జున అంటూ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశం. సో అయితే ఇక్కడ మనకి ఈ శ్లోకంలో వ్యాసుల వారు శ్రీకృష్ణ ఉవాచ అని అనడం లేదు. ఇంతకుముందు శ్లోకాల్లో మనం చూసినట్లయితే ధృతరాష్ట్ర ఉవాచ అన్నారు, సంజయ ఉవాచ అన్నాడు, అర్జున ఉవాచ అంటున్నాడు. కానీ ఇక్కడికి వచ్చేటప్పటికి మళ్ళా శ్రీకృష్ణ ఉవాచ అనకుండా భగవాన్ ఉవాచ అని సంబోధించాడు. కారణం ఏమిటంటే ఎవరైతే 6 విభూతులను సంపూర్ణంగా కలిగి ఉంటారో అటువంటి వారు ఆ భగవానుడుగా సంబోధించబడతారు అని చెప్తాం. మరి ఇక్కడ ఆ కృష్ణ భగవానుడు ఆయన ఈ ద్వాపర యుగంలో ఆయన అవతారం తీసుకున్నటువంటి ఆ కృష్ణుడు ఈ 6 విభూతులను సంపూర్ణంగా ప్రదర్శించినటువంటి వాడు. మరి ఆ సంపూర్ణ సర్వ ఆకర్షకుడు అయినటువంటి కృష్ణుడు భగవానుడుగా సంబోధించబడ్డాడు. ఎందుకంటే ఆయన సంపూర్ణమైనటువంటి ఐశ్వర్యాన్ని కలిగినటువంటి వాడు, సంపూర్ణమైనటువంటి శక్తిని, సంపూర్ణమైనటువంటి కీర్తి, సంపూర్ణమైనటువంటి అందము, సో సంపూర్ణమైనటువంటి జ్ఞానము, సంపూర్ణమైనటువంటి వైరాగ్యం, ఈ 6 విభూతులు ఐశ్వర్యము, శక్తి, కీర్తి, అందము, జ్ఞానము మరియు వైరాగ్యం ఎవరైతే సంపూర్ణంగా కలిగి ఉంటారో వారే భగవానుడుగా సంబోధించబడతారు. మరి ద్వాపర యుగంలో శ్రీకృష్ణుడు ఈ 6 విభూతులను సంపూర్ణంగా ప్రదర్శించాడు కనుక ఆయన ఇక్కడ భగవానుడుగా సంబోధించబడినటువంటి వాడు. సో అలాగే సంస్కృతంలో కృష్ణ అంటే సర్వ ఆకర్షణ అనేటువంటి అర్థం వస్తుంది. సో కాబట్టి ఏ విధంగా చూసినా కృష్ణుడు సర్వాకర్షకుడుగా ఉన్నటువంటి వాడు. సో కనుకనే ఆయన
ఇక్కడ ఈ వ్యాస మహర్షి చేత, అలాగే ఆయన యొక్క తండ్రి అయినటువంటి పరాశర ముని ద్వారా నిర్వచనం ప్రకారంగా ఎవరైతే 6 విభూతులను సంపూర్ణంగా కలిగి ఉంటారో వారు భగవానుడుగా సంబోధించబడేటువంటి వారు. సో ఇప్పుడు ఈయన ఈ 6 విభూతులను సంపూర్ణంగా ప్రదర్శిస్తూ ఉన్నాడు కనుక భగవద్గీత అంతటా కూడా ఆయన మనకి ఈ భగవానుడుగానే సంబోధించబడేటువంటి వాడు. సో ఇంకా చెప్తున్నారు ఆయన, క్లైభ్యం మాస్మగమ పార్థ నైతత్వయుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్వోత్తిష్ట పరంతప. సో ఇంకా ఆ కృష్ణుడు అంటున్నాడట, ఓ పార్థ, ఈ పతన కారణమైన నపుంసకత్వానికి లొంగకు, ఇది నీకు తగదు. ఓ పరంతప, ఈ హృదయ దౌర్బల్యాన్ని వదిలి వెంటనే లేచి యుద్ధం చేయవయ్యా అంటున్నాడు. సో అంటే ఇక్కడ ఆ కృష్ణుడు అర్జునుడితో అంటూ ఉన్నాడు, ఈ చాతకానితనానికి లొంగటం నీకు సరి అయినది కాదు అర్జున, ఇది నీకు సరైనటువంటిది కాదు, క్షత్రియుడిగా నీకు ఇది తగినటువంటిది కాదు అంటూ మందలించాడు. మళ్ళీ ఒక రకంగా ఆయన్ని యొక్క గొప్పతనాన్ని తెలియచేస్తున్నాడు. ఓ పరంతప అంటున్నాడు మళ్ళీ అర్జునుడు. పరంతప అంటే శత్రువులను జయించేవాడా, శత్రువులను తప్పింపజేసేవాడా అని అర్థం వస్తుంది. సో కాబట్టి నీవేమో సాధారణమైన చాతకాని వాడివి కాదు, యుద్ధంలో శత్రువులను జయించగలిగే వాడివి, కానీ నీ హృదయంలో దౌర్బల్యం ఏర్పడింది, మోహం ఏర్పడింది, దానిని వదిలేసి లేచి యుద్ధం చేయవయ్యా అంటూ చెప్తున్నాడు. సో ఆ విధంగా చెప్పగా అర్జునుడు మళ్ళీ అంటున్నాడు, ఓ శత్రు సంహార, ఓ మధుసూదన. అంటే ఇక్కడ కృష్ణ భగవానుల వారిని అర్జునుడు శత్రు సంహార, మధుసూదన అంటూ సంబోధిస్తూ ఉన్నాడు. పూజ అర్హులైనటువంటి భీష్మ ద్రోణాదుల వంటి వారిని నేను బాణాలతో ఎలా ఎదుర్కోగలనయ్యా? ఎందుకంటే ఇక్కడ ఆ భీష్ముడు, వారి యొక్క పితామహుడైనటువంటి భీష్ముడు, అలాగే వారి గురువులు, విద్య నేర్పినటువంటి గురువు ద్రోణాచార్యులు వంటి వారు మరి వారిని మాటలతో కూడా హింసించకూడనటువంటి పరిస్థితి. మరి అటువంటి వారిని నేను ఎలా బాణాలతో ఎదుర్కోవాలయ్యా, వాళ్ళని ఎలా నేను వారితో యుద్ధం చెయ్యాలి అనేది ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటి ప్రశ్న. అలాగే ఇంకా అడుగుతూ ఉన్నాడు, గురూణ హత్వా హి మహానుభావాన్ శ్రేయో భోక్తుం భైక్షమపీహ లోకే హత్వార్థ కామాంస్తు గురూని హైవ భుంజీయ భోగాన్ రుధిర ప్రదిగ్ధాన్. గురువులైనటువంటి మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించటం కంటే భిక్షమెత్తుకొని జీవించటమే ఉత్తమమైనది. ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ వారందరూ కూడా పెద్దలే, వారిని వధించినచో మేము అనుభవించు సమస్తము కూడా రక్త పంకిలమవుతుంది కదా అంటున్నాడు ఇక్కడ. ఎందుకంటే భీష్మ ద్రోణాదుల వంటి ఆ గురువులు, మహాత్ములు, అటువంటి వారి యొక్క జీవితాలను మేము పణంగా పెట్టి, అంటే వారిని యుద్ధంలో జయించి, వారిని సంహరించి మేము ఈ యుద్ధము జయించిన దాండం కంటే భిక్షమెత్తుకొని జీవించటమే ఉత్తమమైనదయ్యా అంటూ చెప్తున్నారు. వారు ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ కూడా, భౌతికమైనటువంటి లాభాలు కోరి వారు కౌరవుల వైపు యుద్ధం చేయుచున్నప్పటికీ కూడా వారు పెద్దలే కదా, వారిని మేము పూజించవలసిన వారే కదా, మా గురువులు కదా, మా తాతగారు కదా, మరి అటువంటి వారిని మేము ఈ యుద్ధంలో ఎలా సంహరించాలయ్యా? ఒకవేళ వారిని మేము సంహరించినట్లయితే మేము అనుభవించేటువంటి ఆ రాజ్యం అంతా కూడా వారి యొక్క రక్తంతో తడిచినటువంటిది అవుతుంది కదా, మేము అనుభవించే సమస్తము కూడా రక్త పంకిలం అవుతుంది కదా అంటూ అర్జునుడు తాను ఎందుకు యుద్ధం చేయనంటూ ఉన్నానో, ఎందుకంటే అక్కడ ఆయన్ని సంబోధించాడు కదా, చాతకానితనానికి అంటే నపుంసకత్వానికి నీవు లొంగిపోకూడదయ్యా, నువ్వు శాతకాని వాళ్ళగా ప్రదర్శిస్తున్నావు అన్నాడు కదా. అంటే నేను చాతకాని వాడిని కావడం వల్ల యుద్ధం చేయకుండా ఉండటం లేదు. గురువులు ఉన్నారు, మా గురువులు, మరి నేను పూజించవలసినటువంటి గురువులను ఎలా నేను యుద్ధంలో వారిని బాణాలతో కొట్టాలయ్యా అనేటువంటి సందేహంతోనే నేను యుద్ధం చేయట్లేదు తప్ప చాతకాక యుద్ధం చేయట్లేదు అంటూ ఆ అర్జునుడు చెప్తున్నట్లుగా ఇక్కడ మనం ఉన్నటువంటి అంశం. సో కాబట్టి మరి అటువంటి వారిని మేము సంహరించినట్లయితే వారి యొక్క రక్తంతో తడిచినటువంటి మేము అనుభవించేది అవుతుంది అంటూ
ఆ అర్జునుడు ఆ భగవంతుడితో చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన చెప్తాడు, 6వ శ్లోకంలో కూడా ఆయన అంటాడు, వారిని జయించడము లేదా వారి చేత మేము జయింపబడము అనే వాటిలో ఏది ఉత్తమము కూడా మాకు తెలియదు. అంటే అనిశ్చయమైనటువంటి స్థితి. ఈ యుద్ధంలో వారు గెలిస్తే మంచిదా, మేము గెలిస్తే మంచిదా అని కూడా మాకు తెలియదు. ధృతరాష్ట్రుని పుత్రులను వధిస్తే మేమిక జీవించి ఉండడం కూడా వ్యర్థము. ఎందుకంటే మా అన్నదమ్ముల పిల్లలే కదా, మా పెద్దనాన్న కొడుకులు వాళ్ళు. మరి మా అన్నదమ్ములను మేము సంహరించుకుంటే మరి ఈ మేము వాళ్ళందరినీ కూడా సంహరించి మేము ఉండడం కూడా వ్యర్థమే కదా. అయినా వారిప్పుడు యుద్ధరంగంలో మా ఎదుట నిలిచి ఉన్నారయ్యా, నేను ఎలా యుద్ధం చెయ్యాలి అంటూ అర్జునుడు తనకు కలిగినటువంటి ఆ సందేహాలను ఆ భగవంతుడితో చెప్తూ ఇక ఈ విధంగా అంటూ ఉంది. కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యశ్రేయస్యానిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. సో ఇంకా ఆ అర్జునుడు ఆ విధంగా చెప్పి ఈ విధంగా అంటూ ఉన్నాడు, ఓ కృష్ణ, మమకారము అనే దోషము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. నాకు ఏది ఉత్తమమో నిశ్చయంగా తెలుపమని నిన్ను నేను అడుగుచున్నాను. నేనిప్పుడు నీ శిష్యుడను మరియు శరణాగతుడను, దయచేసి నాకు ఉపదేశము కావించవయ్యా అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకుంటూ ఉన్నాడు. సో ఇప్పటి వరకు కూడా అన్ని తెలిసిన వాడిలాగా, ఒక పండితుడిలాగా మాట్లాడాడు. కుల ధర్మాలని, సో ధర్మశాస్త్రాల ప్రకారంగా వాళ్ళు ఆతతాయిలే అయినా మేము వారిని చంపకూడదు అంటూ చెప్పాడు. కానీ ఇక చివరికి ఆయన ఇక అంటున్నాడు, ఈ మోహము నా వాళ్ళు, నా బంధువులు అనేటువంటి మోహం కారణంగా నేను నా యొక్క కర్తవ్య విషయంలో శాంతిని కోల్పోయాను. నాకు ఏది ఉత్తమమో దానినే బోధించవయ్యా అంటూ అడుగుతూ ఉన్నాడు. సో ఇక్కడ ఆయనకి పూర్తిగా శరణాగతుడయ్యాడు మరియు ఆయనకి శిష్యుడుగా అయ్యి నీవు నాకు బోధన చేయవయ్యా కృష్ణ అంటూ ఆయన్ని వేడుకుంటూ ఉన్నాడు అర్జునుడు. సో సాధారణంగా శరణాగతి అంటే నేర్చుకోవాలి అనేటువంటి కుతూహలము ఉండడము, అలాగే వారిలో ఉన్నటువంటి బలహీనతలను అంగీకరించేటువంటి అనుకువగా ఉండడము, జీవితంలో సవాళ్లు ఎదురైనప్పుడు ప్రామాణికమైనటువంటి గురువును కోరుకోవడము, అలాగే మనలో కలిగినటువంటి విఫలాలను బలహీనతలను అంగీకరించేటువంటి ధైర్యము నమ్రత అవసరమని చెప్తారు. వీటిని అంగీకరించనిది మానవుడు జీవితంలో సఫలం కాలేడు అని చెప్తారు. అలాగే సఫలాలకు అంటే విజయాలకి తండ్రులు ఎక్కువ, కానీ విఫలము అనాథ అని చెప్తారు. ఎందుకంటే ఏదైనా ఒక విషయంలో సక్సెస్ అయిందనుకోండి, దానికి నేను కారణం అని ఎంతో మంది ఎన్క్యాచ్ చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. ఒకవేళ అదే విఫలమైంది అనుకోండి, ఇక నేను చెప్తున్నా వినకుండా వాడే విసిడని ఈ మానవ సహజం. సో కాబట్టి ఇక్కడ ఆ విధంగా ఉంటుంది అనేటువంటి విషయాన్ని మనకు తెలుసుకుంటున్నాం. సో ఇంకా సంజయుడు చెప్తున్నాడు, సంజయ ఉవాచ ఏవముక్త్వ హృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణి బభూవః. సో సంజయుడు ఆ ధృతరాష్ట్రుడితో ఈ విధంగా అంటూ ఉన్నాడట. మరి ఎందుకంటే ఇక్కడ ధృతరాష్ట్రుడు ఒక విధంగా సంతోషపడుతూ ఉంటుండొచ్చు. ఎందుకంటే అర్జునుడు పాండవుల పక్షాన ముఖ్యమైనటువంటి వీరులలో ఒకడు అర్జునుడు. మరి అటువంటి అర్జునుడు యుద్ధం చేయనంటున్నాడు ధృతరాష్ట్రుడికి. సో అర్జునుడు యుద్ధం చేయడు కాబట్టి నా కొడుకులు యుద్ధంలో ఖచ్చితంగా గెలుస్తారు అనే భావనతో సంతోషంగా ఉండి ఉండవచ్చు. సో అందుకే ఇక్కడ ఆ సంజీవుడు అర్జున్ని పరంతపగా సంబోధిస్తూ ఉన్నాడు. అలాగే గుడాకేశ పరంతప అని సంబోధిస్తూ ఉన్నాడు. అంటే ఇక్కడ ఆ అర్జునుడు శత్రువులను తప్పింపజేసేటువంటి అర్జునుడు, అంటే శత్రువులను సంహరించగలిగేటువంటి అర్జునుడు ఆ విధంగా పలికి తర్వాత కృష్ణుడితో ఓ గోవింద నేను యుద్ధం చెయ్యను అని చెప్పి మౌనంగా ఉండిపోయాడట చెప్తూ ఉన్నాడు. తమువాచ వృషీకేశః ప్రహాసన్నివ భారత
సేనయోరుభయోర్మధ్యే విషీదంత మిదం వచః. సో ఇక్కడ చెప్తున్నాడు ఇంకా సంజయుడు, ఓ ధృతరాష్ట్ర, ఓ భరతవంశీయుడా, ఆ సమయంలో రెండు సేనల మధ్య విషాద వసుడై ఉన్నటువంటి ఆ అర్జునుడితో శ్రీకృష్ణుడు చిరునవ్వుతో ఇట్లు పలికాడు. సో ఇక్కడ అర్జునుడు నేను యుద్ధం చేయను అని అస్త్ర సన్యాసం తీసుకుని ఆ రథంలో కూర్చుండిపోయి ఉన్నాడు కదా, విషాదంతో, శోకతప్త హృదయంతో, కంటి నిండా నీరు కార్చుకుంటూ కూర్చొని ఉన్నాడు కదా, నేను యుద్ధం చెయ్యనయ్యా అంటూ కూర్చున్నాడు. ఆ విధంగా ఉన్నటువంటి ఆ సమయంలోనట ఇక కృష్ణ భగవానుడు ఆ విషాదంతో ఉన్నటువంటి అర్జున్ని చూస్తూ నవ్వుతూ, ఎందుకంటే ఏందయ్యా నువ్వు యుద్ధం చేయకుండా ఇట్లా ఉంటున్నావు అని అట్లా చికాకు పడట్లేదు. ఒక గురుస్థానాన్ని స్వీకరించి ఆయన బోధనలు చేస్తూ ఉన్నాడు. ఎందుకంటే ఇంతకు ముందు వరకు కూడా శ్రీకృష్ణులు ఇద్దరు కూడా సమవయస్కులు. అలాగే ఇంకొక ముఖ్యమైనటువంటి అంశం ఏంటంటే ఆ అర్జునుడు శ్రీకృష్ణుడి యొక్క మేనత్త కొడుకు. కుంతి శ్రీకృష్ణుడికి మేనత్త. వీళ్ళిద్దరూ కూడా రక్త సంబంధీకులు మరియు మంచి మిత్రులు, సమవయస్కులు. అటువంటి ఆ సమవయస్కుల్లో ఒకడేమో శిష్యుడయ్యారు, ఇంకొకరేమో గురువయ్యారు. ఇప్పుడు సంభాషణ అంతా కూడా గురు శిష్యుల మధ్య సంభాషణ లాగా భగవద్గీత బోధనలు ఇక్కడి నుండి ప్రారంభమవుతుంది. వాస్తవానికి ఇప్పటి వరకు జరిగిందంతా కూడా ఈ బేస్ గా ఉన్నటువంటి, భూమికగా ఉన్నటువంటి అంశం. సో వాస్తవమైనటువంటి భగవద్గీత ఇక్కడి నుండే ప్రారంభమవుతుంది బోధనలు. అందులోనూ ఈ అధ్యాయంలో మొత్తం భగవద్గీతలో ఏదైతే అంశాలు భగవంతుడు చెప్పదలుచుకున్నాడో అన్ని అంశాలు కూడా క్లుప్తంగా చెప్పడం జరుగుతుంది. సో అందుకే దీనిని గీతా సారము అని చెప్తారు ఈ శాస్త్రాన్ని. సో దీంట్లో అన్ని అంశాలు కూడా విశ్లేషించబడినాయి కనుక సాంఖ్యశాస్త్రం ఇక్కడ జ్ఞాన బోధించబడినట్టు. సో మరి ఈ అధ్యాయం ఆయన బోధనలు ఇక ప్రారంభమైనటువంటి భగవానుడు, ఉత్తమమైనటువంటి గురువు, జగద్గురు అయినటువంటి శ్రీకృష్ణ భగవానుడు తన గురుస్థానాన్ని స్వీకరించి తన శిష్యుడైనటువంటి అర్జునుడిని ఒక రకంగా మందలిస్తూ అంటూ ఉన్నాడు. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంచ భాససే గతాసూన గతాసూంచ నాను శోషంతి పండిత. సో శ్రీకృష్ణ భగవానుడు అర్జునుడితో ఇట్లా అంటున్నాడట, ఓ అర్జున, పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూనే నీవు దుఃఖింపకూడని దానికోసం దుఃఖిస్తూ ఉన్నావు. పండితులైన వారు జీవించి ఉన్న వారి గూర్చి గాని మరణించిన వారి గూర్చి గాని దుఃఖింపరయ్యా. ఎందుకంటే అర్జునుడు సో ఇంతకుముందు అధ్యాయంలో చెప్తూ ఉంటే ఈ ఉత్తమమైనటువంటి గురువు అన్ని వినుకుంటూ వచ్చాడు. ఎందుకంటే శాస్త్రాల్లో ఇది చెప్పబడింది, వాళ్ళు ఆతతాయిలు, మరి అటువంటి వారిని చంపితే దుర్మార్గమే అవుతుంది, వాళ్ళంటే రాజ్యం కోసం దుర్మార్గులుగా ఉన్నారు, మరి అన్ని తెలిసిన మనమైనా ఎందుకు యుద్ధం ఆపొద్దు, ఒకవేళ ఈ యుద్ధంలో అందరు మరణించినట్లయితే కులక్షయం అవుతుంది, స్త్రీలు పతనం చెందుతారు, వర్ణ సంక్రమం జరుగుతుంది అంటూ అనేకమైనటువంటి అంశాలు చెప్పాడు. ఒక పండితుడిలాగా, ఒక జ్ఞానవంతుడిలాగా మాట్లాడాడు. సో అందుకే ఇక్కడ మందలిస్తున్నాడు, ఏమయ్యా అర్జున, నీ మాటలేమో పండితుడిలాగా ఉన్నాయి, కానీ నీ చేతలేమో సాధారణవాడిలాగా ఉన్నాయి, దుఃఖింప దానికోసం దుఃఖిస్తూ ఉన్నావు. మరి పండితులైనటువంటి వాళ్ళు ఈ జీవించి ఉన్నటువంటి వారి గురించి కానీ మరణించిన వారి గురించి కానీ వారు దుఃఖింపరు కదా, మరి నీవేమో అనవసరంగా మా తాతలు, గురువులు, మా బంధువులు వీరంతా మరణిస్తున్నారు అని దుఃఖిస్తున్నావు కదయ్యా అంటూ కృష్ణ భగవానుడు, జగద్గురు అయినటువంటి కృష్ణుడు తన యొక్క బోధనలను ప్రారంభించడం జరిగినటువంటి అంశం. సో అంటున్నాడు, అందుకే నీవు పండితుడిలాగా మాట్లాడుతున్నావు, కానీ పండితుడైనటువంటి వాడు దేహం అంటే ఏమిటో, ఆత్మ అంటే ఏమిటో తెలిసిన వాడు. మరి ఈ దేహము ప్రాణంతో ఉన్నటువంటి స్థితికి కానీ మరణించిన స్థితికి కానీ ఆయన ఎటువంటి కూడా దుఃఖానికి అంటే దుఃఖింపడు. మరి నీవేమో అనవసరంగా దుఃఖిస్తున్నావు కదా అంటూ ఇక్కడ భగవంతుడు ఆత్మ దేహము వేరు అనేటువంటి అంశాన్ని, ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన, ఆత్మ అంటే ఏమిటో చెప్తున్నారు.
నత్వేవాహం జాతు నాసం నత్వం నేమే జనాధిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. సో ఆయన అంటున్నాడు, ఓ అర్జున, నేను గాని నీవు గాని ఈ రాజులందరూ గాని నిలిచి ఉండని సమయము ఏదియునూ లేదు. మనమంతా ఎప్పటికీ ఉండే వాళ్ళమే. నేను గాని నువ్వు గాని ఇక్కడ వచ్చిన యుద్ధం చేయడానికి వచ్చినటువంటి రాజులందరూ కానీ నిలిచి ఉండని సమయము ఏమీ లేదు. ఇక ముందు కూడా మనము ఉండకుండా ఉండము. అంటే ఇక్కడ ఈ మరణించేటువంటిది ఈ దేహం మాత్రమే, ఆత్మ అనేటువంటిది శాశ్వతంగా ఉండేటువంటిది అంటూ, సో మనము ఈ దేహం కాదు, ఆత్మలము అనే ఆత్మజ్ఞానాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, ఈ దేహానికి ఆత్మకు ఉండేటువంటి భేదాన్ని చెప్తూ ఉన్నారు ఆయన. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. సో ఇంకా అంటున్నాడు, దేహదారి ఈ దేహంలో బాల్యము నుండి యవ్వనానికి, ఆ యవ్వనము నుండి ముసలితనానికి క్రమముగా ఎడుతూ ఉన్నట్లు జీవాత్మ కూడా మరణ సమయమున మరొక దేహాన్ని పొందును. వివేకవంతులు అయినటువంటి వాళ్ళు ఈ విషయం గురించి ఆందోళన పడరయ్యా అర్జున అంటూ చెప్తున్నారు కృష్ణ భగవానుడు. సో ఎందుకంటే మనం చూస్తూ ఉంటాం, ఈ దేహం నిరంతరము కూడా మార్పుకు లోనవుతూ ఉంటుంది. బాల్యంలో ఒక రకంగా ఉంటాము, చిన్నప్పుడు కొంత వయసు వచ్చిన తర్వాత ఒక రకంగా ఉంటాము, అంటే ప్రైమరీ స్కూల్లో ఒక రకంగా ఉంటాము చిన్నప్పుడు, తర్వాత యుక్త వయసు వచ్చేటప్పుడు ఒక రకంగాను, యవ్వనంలో ఒక రకంగాను, మధ్య వయసులో ఒక రకంగాను, ముసలితనంలో ఉంటూ ఉంటాం. అవన్నీ దేహానికి కలిగేటువంటి మార్పులు. ఆ అన్ని చోట్ల కూడా స్థిరంగా ఉండేది ఏంది? ఆత్మ. సో మనం చూస్తూ ఉంటాం, చిన్నప్పుడు మన ఫోటోలు వేరుగా ఉంటాయి, అవి చూసి ఇది మనమే అని చెప్తూ ఉంటుంటాం కదా. సో తర్వాత కూడా మనమే అంటాం, తర్వాత ముసలితనంలో కూడా మనమే. మరి ఎవరు ఆ నేను అంటే ఆత్మ. ఆత్మ అనేది మాత్రమే నిరంతరము కూడా ఈ దేహము మార్పులు చెందుతూ ఉన్న ఆత్మ మార్పు చెందకుండా ఉంటూ ఉంటుంది అని చెప్తూ ఉన్నారు. మనం ఏ విధంగా ఉన్నాము అంటే స్థూల శరీరము, సూక్ష్మ శరీరము, ఆత్మ అనేటువంటి 3 అంశాల ద్వారా ఉన్నాము అని చెప్తాము. ఈ స్థూల శరీరం ఏదైతే ఉందో అది భూమి, నీరు, వాయువు, అగ్ని మరియు ఆకాశము అనేటువంటి వాటి చేత ఏర్పడుతుంది. అది మరణం తర్వాత ఆ మరణంతో స్థూల శరీరము వేరవుతుంది అని చెప్తారు ఆత్మ నుండి. ఇక సూక్ష్మ శరీరము అనేటువంటిది మనసు, అహంకారము, మిథ్యా అహంకారము మరియు బుద్ధి, ఈ 3 కలిసి సూక్ష్మ శరీరంగా చెప్తారు. ఇక ఆత్మ అనేటువంటిది సచ్చిత్ ఆనందం, ఎప్పటికీ ఉండేటువంటిది, శాశ్వతమైనటువంటిది. సో కాబట్టి ఆత్మ అనేటువంటిది శాశ్వతంగా ఉండేది. సూక్ష్మ శరీరము ముక్తి ద్వారా వేరవుతుంది అని చెప్తారు. సో సాధారణంగా ఈ దేహం ఏదైతే ఉందో ఇది భౌతికమైనటువంటి పదార్థాలు, పంచేంద్రియాల ద్వారా ఏర్పడుతుంది. ఈ దేహము ఒక యంత్రం లాంటిది అని చెప్తారు. ఆ యంత్రంలో ఉండేటువంటి డ్రైవరే ఆత్మ. సో డ్రైవర్ ఉన్నప్పుడు వరకే ఆత్మ యంత్రం పనిచేస్తుంది. సో ఈ దేహం కూడా ఆత్మ దేహంలో ఉన్నంత వరకే పనిచేస్తుంది. ఆ ఆత్మ దేహాన్ని వదిలిపోయగానే అది ఆ దేహము శవమవుతుంది. అన్నీ ఉంటాయి, కళ్ళు ఉంటాయి, ముక్కు ఉంటుంది, నోరు ఉంటుంది, ఏది ఉంది, ఏది పనిచేయదు. సో అయితే ఇక్కడ మనము ఈ యంత్రంలో అంటే ఈ పంజరంలో ఉండేటువంటి పక్షి, పంజరము మన దేహమైనట్లయితే పక్షి ఆత్మ. సో మనం ఏం చేస్తున్నాము, సాధారణంగా ఈ పక్షిని మర్చిపోతున్నాం, ఆత్మని మర్చిపోయి ఈ పంజరానికి మెరుగులు పెడుతూ ఉన్నాం. ఈ దేహాన్ని గురించే ఆలోచిస్తూ, ఈ దేహ భోగాలు, ఈ ఇంద్రియ భోగం, వీటి గురించే ఆలోచిస్తూ ఉన్నాం. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం, మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యాః తాం స్థితిజక్షస్వ భారత. సో ఆయన ఇక్కడ చెప్తూ ఉన్నారు మనకి, ఓ కౌంతేయ, తాత్కాలికములైనటువంటి సుఖములు కలగడము, కాలక్రమంలో అవి పోవడము, చలికాలము, ఎండాకాలము వచ్చిపోవడం లాంటివి ఓ భరతవంశీయుడా
ఇంద్రియ అనుభూతి వలన కలిగేటువంటి అటువంటి ద్వంద్వాలకు కలత చెందకుండా వాటిని ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి అని చెప్తుంది. సో ఇక్కడ మన జీవితంలో వచ్చేటువంటి సుఖాలు కానీ దుఃఖాలు కానీ తాత్కాలికమైనవి అని చెప్తున్నారు. అవి కాలక్రమంలో వచ్చిపోయేటువంటి చలికాలము ఎండాకాలం లాంటివి అని చెప్పాం. మరి చలికాలం కదా అని చెప్పేసి చలికి మనం చేయవలసిన ధర్మాన్ని వదిలివేయం, అలాగే ఎండాకాలం కనేసి ఆ ధర్మాలను వదిలేయం. సో కాబట్టి వాటిని ఓర్చుకోవడం నేర్చుకుంటే అవే వెళ్ళిపోతాయి అని చెప్తున్నాం. సో ఇవన్నీ కూడా ఈ ఇంద్రియ అనుభూతి వలన కలిగేటువంటివే ఈ అంశాలు, ఈ సుఖ దుఃఖాలు అనేటువంటివి చెప్తున్నారు. కనుక అటువంటి వాటిని కలత చెందకుండా ఓర్చుకోవడం నేర్చుకోవాలి అర్జున అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఓ పురుష శ్రేష్ఠుడమైనటువంటి అర్జున, సుఖ దుఃఖముల చేత కలత చెందక ఆ రెండింటి యందును ధీరుడై నిలుచువాడు నిశ్చయంగా మోక్షానికి అర్హుడవుతాడు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, శరీరం అంతటా వ్యాపించి ఉన్న ఆత్మ నాశనము లేనిదని నీవు తెలుసుకోవాలి అర్జున అని చెప్తుంది. అట్టి అవినాశనమైనటువంటి ఆత్మను నశింపచేయుటకు ఎవడునూ సమర్థుడు కాడు. సో ఎందుకంటే అర్జునుడు ఈ వాస్తవ విషయాన్ని, ఆత్మ అనేటువంటి అంశాన్ని తెలుసుకోకుండా ఈ దేహమే తన తాత, తన గురువులు, తన బంధువులు అనేటువంటి భావనలో ఉండిపోయి ఆయన ఇక్కడ ఆలోచిస్తూ ఉన్నాడు. తాను ఎవరినో చంపుతాను అనేటువంటి భావనలో ఉన్నాడు. అందుకే ఆయన చెప్తున్నారు, శరీరం అంతటా వ్యాపించి ఉన్నటువంటి ఆత్మ నాశనం లేనిదని నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు. మరి అటువంటి అవినాశనమైనటువంటి, నశింపు లేనటువంటి ఆత్మను ఎవడయ్యా చంపేది? ఎవడు కూడా చంపడానికి సమర్థుడు కాడు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, మరి నాశనం చేయలేని అపరిమితమైన మరియు శాశ్వతమైనటువంటి జీవాత్మ యొక్క భౌతిక శరీరము తప్పకుండా నశించుతుంది. కావున ఓ భరతవంశీయుడా, నీవు యుద్ధం చెయ్యవయ్యా. సో ఎలాగూ ఆ దేహాన్ని ఆత్మ వదిలివేస్తుంది కాబట్టి మరి నాశనం చేయలేని అపరిమితమైనటువంటి శాశ్వతంగా ఉండేటువంటి ఆత్మ ఈ ముసలిదైనటువంటి మీ తాత, మీ గురువుల యొక్క, మీ బంధువుల యొక్క శరీరాన్ని ఎలాగూ వదిలిపెట్టేటువంటిది. మరి అటువంటి దాని గురించి నీవెందుకు ఆలోచిస్తూ ఉన్నావు? కాబట్టి ఓ భరతవంశీయుడా, లేసి యుద్ధం చేయవయ్యా అంటూ చెప్తూ ఉన్నావు. యయైనం వేత్తి హంతారం యచ్చైనం మన్యతే హంతం ఉభౌ తౌ న విజానీతో నాయం హంతి న హన్యతే. ఆత్మ ఇతరులను చంపును అని అనుకునేవాడు, ఆత్మ ఇతరుల చేత చంపబడేది అనుకునేవాడు ఇద్దరూ అజ్ఞానులే అని చెప్తున్నాడు. అంటే ఆత్మ ఎవరినో చంపుతుంది. అంటే అర్జునుడు ఇక్కడ కూడా ఆత్మ, అక్కడ ఉన్నటువంటి వారు కూడా ఆత్మలు. కాబట్టి ఆత్మ ఇతరులను చంపును అనుకునేవాడు, అలాగే ఆత్మ ఇతరుల చేత చంపబడుతుంది అని అనుకునే ఇద్దరు కూడా అజ్ఞానులే అర్జున అని చెప్తున్నారు. నిజానికి ఆత్మ ఎవరిని చంపదు, ఎవడి చేత చంపబడదు అర్జున అని చెప్తున్నారు. ఆత్మ జ్ఞానాన్ని మరికొంత బోధిస్తూ ఉన్నారు భగవంతుడు. ఇంకా చెప్తున్నారు ఆయన ఆత్మజ్ఞానం. నజాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. సో ఇంకా చెప్తున్నారు ఆయన, ఆత్మకు ఎన్నడూ జననము కానీ మరణం కానీ లేవయ్యా. ఆత్మ జన్మింపదు అంటే జన్మింపలేదు, జన్మింపదు, జన్మింపబోదు. అది జన్మరహితము, నిత్యము, శాశ్వతము, పురాతనము. దేహము చంపబడినా అట్టి ఆత్మ చంపబడదు అని చెప్తున్నారు. అంటే ఇక్కడ ఆత్మ జన్మించలేదు అంటున్నారు. అంటే ఇంతకు ముందు పూర్వకాలంలో ఆత్మ జన్మించి లేదు. ఆత్మ జన్మింపదు అంటే ప్రస్తుత కాలంలో అది జన్మించదు, భవిష్యత్తులో కూడా జన్మించబోదు అని చెప్తున్నారు. అంటే భూత వర్తమాన కాలాలు ఏవైతే ఉన్నాయో, సో భూత భవిష్యత్తు వర్తమాన కాలాలలో ఇది జన్మ ఉండదు దీనికి. అంటే అది జన్మరాహిత్యమైనటువంటిది, శాశ్వతమైనటువంటిది, నిత్యంగా ఉండేటువంటిది ఆత్మ అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, ఆత్మ మరి అది ఒక స్థానం నుండి మరొక స్థానానికి ఏ విధంగా తన యొక్క ఆవాసాలను మార్చుకుంటుందో చెప్తున్నారు ఈ శ్లోకంలో. వాసాంశి జీర్ణాని యథా విహాయ
నవాని గృహణాతి నరోపరాణి తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, మనిషి చినిగిపోయిన పాత వస్త్రాలను విడిచిపెట్టి కొత్త వస్త్రాలను ఏ విధంగా ధరించునో అదే విధంగా ఆత్మ ఈ కృషించిన శరీరాలను వదిలి కొత్త శరీరాలను స్వీకరించుతుందయ్యా. ఆత్మ ఏ విధంగా తన యొక్క ఆవాసాలను ఒక దేహం నుండి మరొక దేహానికి మారుతుందో చెప్తున్నారు ఇక్కడ ఆ భగవంతుడు. ఎలా అంటే, మనము చాలా ఇష్టపడి కొత్త వస్త్రాలను కుట్టించుకుంటాం. కొంతకాలం వాడిన తర్వాత అవి చినిగిపోతాయి. చినిగిపోయి మనం ఇష్టపడేసుకున్నాం కదా అని ఆ వస్త్రాలు ఉంచుకోం కదా, వాటిని తీసి బయటపడేసి మళ్ళీ కొత్త వస్త్రాలను తీసుకుంటాం. అలాగే ఆత్మ ఒక దేహాన్ని పొందుతుంది. ఆ దేహం క్రమక్రమంగా పెరుగుతుంది, కొంతకాలం స్థిరంగా ఉంటుంది, ఆ తర్వాత క్షీణించిపోతుంది. మరి క్షీణించిపోయినటువంటి ఆ దేహంలో ఆత్మ ఆవాసాన్ని ఉంచుకోదు, మరొక ఆవాసాన్ని ఎత్తుక్కుంటుంది తాను చేసిన కర్మల ప్రకారం. సో ఆ విధంగా మనం ఏ విధంగా అయితే వస్త్రాలను మార్చుకుంటూ ఉన్నామో, మన చొక్కా మార్చుకుంటామో, అదే మాదిరిగా ఆత్మ కూడా తన ఆవాసాలను మార్చుకుంటుంది అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, నైనం చిందంతి శస్త్రాని నైనం దాహతి పావక నైనం క్లేదయంత్యాపో నశోషయతి మారుత. ఆత్మ ఎట్టి ఆయుధాల చేతను ముక్కలుగా ఖండింపబడదు. సో ఇక్కడ అర్జునుడు ఎవరినో చంపుతాను నా యొక్క ఆయుధాల ద్వారా అనుకుంటున్నాడు. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నాడు, అర్జున, మరి ఆ శాశ్వతమైనటువంటి ఆత్మ అనేటువంటి జీవుడు ఎటువంటి ఆయుధాల చేత కూడా ముక్కలుగా ఖండింపబడదయ్యా అని చెప్తున్నారు. అలాగే అర్జునుడు ఆయన దగ్గర అగ్ని అస్త్రాలు ఉన్నవి, జలాస్త్రాలు, వాయు అస్త్రాలు ఉన్నాయి. వాటి చేత నేను వీళ్ళందరినీ చంపుతాను అనుకుంటున్నాను. సో కనుక అగ్ని చేత ఆత్మ దహింపబడదు, నీటి చేత తడపబడదు, వాయువు చేత అది ఆర్పివేయబడదయ్యా అంటూ చెప్తున్నాడు. ఇంకా చెప్తున్నాడు, ఈ జీవాత్మ ఖండింప శక్యము కానిది, కరగనిది మరియు శాశ్వతమైనది అర్జున అంటూ చెప్తున్నాడు. ఆత్మ సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనది అర్జున అంటూ ఆ ఆత్మ యొక్క లక్షణాలని ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి విషయం. సో ఇంకా చెప్తున్నారు ఆత్మజ్ఞానాన్ని. జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాద పరిహార్యార్థే నత్వం శోషితుమర్హసి. సో ఇంకా చెప్తున్నారు ఈ దేహం గురించి. మరి దేహమే కదా పుట్టేటువంటిది, జన్మించేది. అందుకే ఏం చెప్తున్నారు, పుట్టిన వానికి మరణం తప్పదు. ఈ దేహం పుట్టింది కాబట్టి ఆ దేహం నశించక తప్పదు. సో మరణించిన వానికి మరలా పుట్టుక తప్పదు. కావున అనివార్యమైనటువంటి నీ విద్యుక్త ధర్మ నిర్వహణ యందు నీవు శోకించవలసిన అవసరం లేదు అర్జున. నీ కర్తవ్యమైనటువంటి యుద్ధాన్ని నీవు చెయ్యవలసిందే అని చెప్తున్నారు భగవంతుడు. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, ఓ కుంతి కుమారా, ఒకవేళ ఈ ధర్మయుద్ధంలో నీవు మరణిస్తే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలను అనుభవిస్తావు. అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చెయ్యవయ్యా అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఇక్కడ పాండవులు కోరుకోకుండా వచ్చినటువంటి యుద్ధం ఇది. వారి రాజ్యాన్ని వారికి ఇవ్వమంటే ఇవ్వలేదు. చివరికి కనీసం 5గురికి 5 ఊళ్ళు ఇవ్వమన్నా కూడా ఇవ్వకపోవడం వల్ల అనివార్యమై జరుగుతూ ఉన్నటువంటి యుద్ధము పాండవుల పక్షాన్ని ఇది ధర్మయుద్ధం. మరి ఈ ధర్మయుద్ధంలో ఒకవేళ మరణించినట్లయితే, అడిగాడు కదా, ఈ యుద్ధంలో మేము గెలుస్తామా వారు గెలుస్తామా అనేది కూడా తెలియదు నాకు అన్నాడు కదా. సో అందుకే చెప్తున్నా. సో ఒకవేళ యుద్ధంలో ఏమైనా మరణించినట్లయితే అది కూడా మంచి జరుగుతుంది. ఎందుకంటే యుద్ధంలో మరణిస్తే యుద్ధ వీరులు స్వర్గానికి చేరుకుంటారు. అలాగే ఒకవేళ యుద్ధంలో మీరే గెలిచారనుకో, శత్రువులను మీరు జయిస్తే ఈ రాజ్యం వస్తుంది, మీకు రాజ్యభోగాలను అనుభవించవచ్చు. కాబట్టి ఏ విధంగా చూసినా యుద్ధము నీకు మంచిదే అర్జున. అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చేయవయ్యా అర్జున అంటూ చెప్తున్నారు భగవంతుడు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, సుఖదుఖములను గాని లాభ నష్టములను గాని జయాపజయములను కానీ లెక్క చెయ్యక యుద్ధం కొరకే నీవు యుద్ధం చెయ్యి. అట్లు చేయడం వల్ల నీకెప్పుడు పాపము కలగదు.
అంటే నీ కర్తవ్య ధర్మంగా యుద్ధాన్ని నీవు చెయ్యి. ఆ విధంగా చేయడం వల్ల నీకు ఎటువంటి బంధనాలు కలగవు, పాపము కలగదు అర్జున అంటూ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన. సో ఈ విధంగా ఇప్పటి వరకు ఆయన ముందు ఆత్మజ్ఞానాన్ని, ఆ తర్వాత విద్యుక్త ధర్మాలను, తన కర్తవ్య ధర్మాన్ని బోధించారు. ఇప్పుడు 39వ శ్లోకం నుండి 53 వరకు కూడా ఆయన బుద్ధి యోగాన్ని బోధిస్తూ ఉన్నారు. సో ఓ అర్జున, ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను నీకు సాంఖ్యయోగం ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో నేను విశదీకరిస్తాను, విను. ఓ పార్థ, ఇట్టి జ్ఞానంతో నీవు పనిచేసినప్పుడు కర్మ బంధనముల నుండి విముక్తి పొందగలవు నీవు అని చెప్తూ అంటున్నాడు. నేహాభిక్రమనాశోస్తి ప్రత్యావాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ బుద్ధి యోగం ఏదైతే ఉందో, ఈ ప్రయత్నమునందు నష్టము గాని హాని కానీ లేదు. ఈ మార్గమును కొద్దిగా ఆచరించిన దారుణమైనటువంటి భయము నుండి ఇది నిన్ను, అంటే మనిషిని రక్షిస్తుంది అర్జున అంటూ చెప్తూ ఉన్నారు కృష్ణ భగవాన్. సో ఇంకా చెప్తున్నారు, వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురు నందన బహుశాఖాహ్యానంతాచ్చ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, ఈ మార్గమున ఉన్నవారి బుద్ధి స్థిరంగా ఉంటుంది, వారి లక్ష్యము ఒకటే. అంటే ఈ బుద్ధి యోగాన్ని ఆచరించే వారి యొక్క వారి బుద్ధి స్థిరంగా ఉంటుంది అని చెప్తున్నారు. వారి లక్ష్యం కూడా ఒకటిగానే ఉంటుంది. కానీ ఎవరైతే స్థిర బుద్ధితో, స్థిరంగా లేని బుద్ధి కలిగి ఉంటారో వారి యొక్క బుద్ధి పరిపరి విధాలుగా పరిగెడుతూ ఉంటుంది అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు, అల్పజ్ఞులు స్వర్గలోక ప్రాప్తి, ఉత్తమ జన్మము, అధికారము వంటి వాటిని పొందుటకై వివిధములైనటువంటి కామ్యకర్మలను ఉపదేశించు వేదముల అందలి మృదు మధురమైనటువంటి వాక్కుల చేత ఆకర్షింపబడతారు అర్జున అని చెప్తుంది. మరి ఇంద్రియ తృప్తిని మరియు సంపన్నమైనటువంటి జీవితమును కోరుకున్నటువంటి వారు అగటం చేత అట్టి వారు దానికి మించినది మరొకటి లేదని చెప్తారు అర్జున అంటూ చెప్తుంది. సో ఇక్కడ వేదాలలో వివిధ రకాలైనటువంటి కర్మలు మనకి సూచించబడినవి, వాటి ద్వారా పొందేటువంటి ఫలితాలను కూడా తెలుపబడింది. సో కాబట్టి అల్పజ్ఞులు స్వర్గలోకాన్ని పొందాలి అని, లేదా ఉత్తమమైనటువంటి ఇప్పుడున్న జన్మ కంటే ఉన్నతమైన జన్మ పొందాలి అని, లేదా అధికారం రావాలి అని, సో ఆ విధంగా వేదాలలో సూచించబడినటువంటి వివిధ రకాలైనటువంటి కామ్యకర్మలని వారు చేస్తూ ఉంటారు. వాటి వైపు ఆకర్షింపబడి వాళ్ళు నిరంతరము వాటిని చేస్తూ ఉంటారు అని చెప్తున్నారు. మరి ఇంద్రియ తృప్తిని మరియు సంపన్నమైనటువంటి జీవితాన్ని కోరుకున్నటువంటి వారవడం చేత ఇక వాటికి మించినవి వేరొకటి లేదని వాళ్ళు చెప్తూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా ఆ భగవంతుడు ఇక్కడ చెప్తున్నారు, యావానర్ధ ఉదపానే సర్వత సంప్లుతోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. సో ఇంకా ఆ భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, చిన్న నూతి వలన కలుగు ప్రయోజనాలన్నీయు శీఘ్రమే పెద్ద జలాశయమునందలి జలంచే సిద్ధించినట్లు వేదముల సమస్త ప్రయోజనములు వాని అంతర్ధానములు గ్రహించిన వానికి సిద్ధించును అర్జున అంటూ చెప్తూ ఉన్నాం. సో ఇక్కడ మనకి వివిధ రకాల పనుల కోసం వివిధ రకాలైనటువంటి బావులు ఉంటాయి ఉండేవి మనకి పూర్వకాలంలో. మంచినీళ్ళకు ఒక బావి ఉండేది, ఉప్పు నీళ్ళకు ఒక బావి ఉండేది, వ్యవసాయం పనులకు ఒక బావి. సో ఆ విధంగా ఇంకా వేరే కార్యక్రమాలు చేసుకోవడానికి వేరే బావులు ఉండేవి. కానీ మరి ఒక పెద్ద జలాశయం ఉన్నట్లయితే అందులో ఈ అన్ని పనులు కూడా వేరు వేరు ప్రదేశాల్లో అన్ని పనులు కూడా చేయవచ్చు. అలాగే ఇక్కడ చెప్తున్నారు, సమస్త వేద ప్రయోజనాలను, సమస్త ప్రయోజనాలు
వాని అంతర్ధానాలను గ్రహించినటువంటి వారికి, వేదాలలో సూచించబడినటువంటి ఆ ప్రయోజనాలన్నీ కూడా తెలుసుకునేటువంటి వారికి ఇక అన్నీ లభిస్తాయి ఒకే దగ్గర అని చెప్తున్నారు. అంటే ఇక్కడ ఈ భక్తి మార్గాన్ని అనుసరించి ఉన్నట్లయితే ఈ భక్తి ద్వారా ఇంతకుముందు వివిధ రకాలైనటువంటి పద్ధతులు, యజ్ఞయాగాదులు, జ్ఞానము, కర్మయోగాలు, వీటన్నిటి ద్వారా ఏవైతే ఫలితాలను పొందవచ్చో అవన్నీ కూడా ఈ భక్తి మార్గము ద్వారా పొందవచ్చు. ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవాన్ని భక్తియుతమైన సేవ ద్వారా పొందవచ్చు అర్జున అంటూ చెప్తూ ఉన్నారు భగవంతుడు. చెప్పి మరి ఇక్కడ అర్జునుడికి ఆ భక్తిని చేసేటువంటి విషయంలో మరలా ఆయన భక్తిని చేస్తా కదా, నాకెందుకు ఈ కర్మలు అనుకుంటారేమో అని చెప్తున్నారు. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూః మా తే సంగోస్త్వ కర్మని. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, విద్యుక్త ధర్మమును ఆచరించుట యందే నీకు అధికారము కలదు, కానీ ఆ కర్మ ఫలముల పైన కాదు. నీవే కర్మ ఫలములకు కారణమని ఎప్పుడూ అనుకోకు. అలాగే చేయవలసినటువంటి కర్మలను మానుటలో ఆసక్తిని చూయించరాదు అర్జున అంటూ ఆ కర్మలను ఆచరించడం వరకే మనకి అధికారం కలదు అని, ఆ కర్మ ఫలాలపైన మనకు అధికారం లేదు అని, అలా అని చెప్పేసి కర్మ ఫలాల గురించి మనం ఆలోచించకపోతే కర్మలు చేయకుండా ఉండొద్దు అని కూడా చెప్తుంది. సో ఆ విధంగా ఫలాపేక్ష రహితమైనటువంటి కర్మలను ఆచరించవలసిందిగా మనకు భగవంతుడు సూచిస్తూ ఉంటుంది. సో ఇంకా ఆయన ఇక్కడ స్థితప్రజ్ఞుడు యొక్క లక్షణాలని, అంటే కృష్ణ చైతన్యవంతుడైనటువంటి వారి యొక్క లక్షణాలని తెలియచేస్తూ ఉన్నారు భగవంతుడు. శ్రీ భగవానువాచ ప్రజహాతి యథా కామాన్ సర్వాన్ పార్థమనోగతాన్ ఆత్మన్యేవాత్మనా తుష్టః స్థితప్రజ్ఞస్తదోచ్యతే. సో దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నాడు అర్జునుడితో, ఓ అర్జున, మనోకల్పితములైన ఇంద్రియ తృప్తిని, అంటే ఆ మానసిక కల్పనలమైనటువంటి ఆ ఇంద్రియ తృప్తిని కలిగించేటువంటి సర్వ విధములైనటువంటి కోరికలను మానవుడు ఎప్పుడు త్యజించునో, అంటే వదిలివేయునో, మరియు ఆ విధంగా శుద్ధిపడిన మనసు ఎప్పుడు ఆత్మయందు తృప్తి నొందునో అప్పుడు ఆ మానవుడు స్థితప్రజ్ఞుడుగా చెప్పబడతాడు అర్జున అంటూ చెప్తున్నాడు. సో కాబట్టి మానసికమైనటువంటి కల్పనలు, ఇంద్రియ తృప్తి కలిగించేటువంటి ఆ అన్ని రకాలైనటువంటి కోరికల నుండి మానవుడు ఎప్పుడు, ఆ కోరికలన్నింటినీ కూడా మానవుడు ఎప్పుడైతే వదిలివేస్తాడో, ఆ విధంగా అంతఃశుద్ధీకరణం జరిగి ఎప్పుడు ఆత్మయందు తృప్తిని పొందుతాడో అప్పుడు అతడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు అర్జున అంటూ చెప్తున్నాను. ఇంకా స్థితప్రజ్ఞుడి యొక్క లక్షణాలను ఇక్కడ మనకి బోధిస్తున్నాడు. యదా సంహారతే ఛాయం కూర్మోంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠితా. సో ఇంకా ఆ స్థితప్రజ్ఞుడి లక్షణాలు చెప్తున్నారు. తాబేలు తన అవయవాలను చిప్పలోకి ఎలా ముడుచుకుంటుందో అదే మాదిరిగా సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడు అని చెప్తున్నాడు. సో ఈ ఇంద్రియాలు, కళ్ళున్నాయి, చూచిన ప్రతిదాన్ని పొందాలి అనిపిస్తుంది, దానిపైకి మనసును పంపించేస్తుంది. చెవులున్నాయి, ఏది పడితే అది వినాలి అనిపిస్తూ ఉంటుంది. ముక్కు ఉంది, వాసనలు వచ్చిన వాటిని మనం ఆస్వాదించాలి అనిపిస్తుంది. నాలుక రుచులు, అలాగే ఈ చర్మం స్పర్శ. సో ఇవి ఇంద్రియ విషయాలు, ఇంద్రియ విషయాలు. సో ఆ ఇంద్రియ విషయాలను ఎవడైతే అదుపు చేసుకోగలుగుతాడో అటువంటి వాడు స్థితప్రజ్ఞుడు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. దేహదారి ఇంద్రియ భోగముల నుండి నిగ్రహించినప్పటికీ
ఇంద్రియ వస్తువుల రుచి మిగిలి ఉంటుంది. కానీ అధిక అభిరుచిని అనుభవించడము ద్వారా అలాంటి కలాపాలను విడిచి అతను చైతన్య స్థితిలో స్థిరపడతాడు అర్జున అంటూ చెప్తున్నారు. సో ఎందుకంటే ఈ దేహాన్ని ధరించినటువంటి ఆత్మ ఆ ఇంద్రియ భోగాలను నిగ్రహించినట్లుగా కనిపించిన సో ఆ వస్తువులపైన ఇంకా ఇంద్రియ విషయాలపైన మనకి మమకారం ఉంటుంది అని చెప్తున్నా. కానీ మరి దానికంటే గొప్ప విషయాన్ని అంటే ఈ భౌతికమైనటువంటి ఇంద్రియ విషయాల కంటే ఉన్నతమైనటువంటి ఆధ్యాత్మిక విషయం వైపుకు మనసును మరల్చినప్పుడైతే మరి ఇటువంటి భౌతికమైనటువంటి కార్యకలాపాలన్నింటినీ కూడా వదిలివేసి అతడు చైతన్య స్థితిలో స్థిరపడతాడు అర్జున అంటూ చెప్తూ ఉంది. సో ఇంకా చెప్తున్నారు ఆయన, యతతో హ్యపి కౌంతేయ పురుషస్య విపచ్చితః ఇంద్రియాని ప్రమాదీని హారంతి ప్రసభం మనః. ఓ అర్జున, ఇంకా భగవంతుడు చెప్తున్నాడు అర్జున్తో, ఓ అర్జున, ఇంద్రియములు బలవంతములు మరియు దృఢములు అయి ఉన్నవి. వానిని నిగ్రహించుటకు గాఢంగా యత్నించి యుక్తాయుక్త జ్ఞానము కలిగిన పండితుడి యొక్క మనసును కూడా అవి బలవంతంగా హరించి వేస్తాయ్యా అర్జున అంటూ చెప్తున్నాడు. సో దానికి మనము అంటే ఇంద్రియాలు ఎంత బలమైనవో వాటిని నిగ్రహించడం ఎంత కష్టమో అనేటువంటి దానికి మహర్షి విశ్వామిత్రుడు గురించి చెప్తారు. విశ్వామిత్రుడు చాలా తపోనిష్టలు కలిగినటువంటి వాడు, చేస్తూ ఉంటాడు తపస్సు. కానీ మీనక ఆయనను ఆకర్షించడానికి ప్రయత్నం చేస్తే మీనకతో మైథున క్రియ కోసం తన తపస్సులన్నింటినీ కూడా వదిలివేసుకుంటారు. సో ఆ విధంగా మనకి ఎన్నో భగవతుల సంబంధించిన కథల్లో మనకు తెలుస్తూ ఉన్నట్టు. సో ఇంకా చెప్తున్నారు ఆయన, తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః వశేహి యస్యేంద్రియాణి తస్య ప్రజ్ఞా ప్రతిష్ఠితాః. తమ ఇంద్రియాలను వశమునందు ఉంచుకొని మనసును నాయందే ఎల్లప్పుడూ లగ్నం చేయు మనిషి స్థితప్రజ్ఞుడు అనబడతాడు అర్జున అని చెప్తున్నారు. ఇంకా స్థితప్రజ్ఞుడు లక్షణాలను చెప్తూ ఉన్నాడు భగవంతుడు. ఎవడైతే తన యొక్క ఇంద్రియాలన్నింటినీ కూడా ఆధీనంలో ఉంచుకొని మనసుని స్థిరంగా ఆ భగవంతుడిపైనే ఎల్లప్పుడూ లగ్నం చేసి ఉన్నట్లయితే అతడు స్థితప్రజ్ఞుడుగా చెప్పబడతాడు అర్జున అంటూ చెప్తూ ఉన్నారు భగవంతుడు. సో ఇంకా చెప్తున్నారు ఆయన, ధ్యాయతో విషయాన్ పుంసః సంగస్తే సూపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. సో చెప్తున్నాడు భగవంతుడు, ఓ అర్జున, ఎప్పుడూ ఇంద్రియ విషయాలను గురించి ఆలోచిస్తూ ఉండేవాడికి వాటి మీద ఆసక్తి కలుగుతుంది. ఏదో ఒక విషయాన్ని నిరంతరం మనం చూస్తూ ఉన్నాం అనుకోండి కళ్ళ ద్వారా. సో ఆ ఇంద్రియ విషయాన్ని గురించే ఆలోచించేటువంటి వాడికి ఆ కళ్ళతో దాన్నే చూస్తూ ఉంటే ఆ విషయాన్ని దానిపైన మనకి ఆసక్తి కలుగుతుంది. ఆసక్తి క్రమంగా కోరికగా మారుతుంది. మరి కోరికలు నెరవేరనప్పుడు అది కోపంగా మారుతుంది అని చెప్తారు. సో కాబట్టి ఆ విధంగా ఆ ఇంద్రియ విషయాలను గురించి ఆలోచించవద్దు అనేటువంటి మనస్సుని స్థిరపరచుకోవాలి అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, మరి ఆ ఇంద్రియాలను అదుపులో ఉంచుకోలేకపోతే కలిగే నష్టాల గురించి చెప్తున్నారు. క్రోధాద్భవతి సమ్మోహః సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాద్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. సో భగవంతుడు చెప్తూ ఉన్నాడు, ఓ అర్జున, కోపము మూలంగా అధిక మోహం కలుగుతుంది. మరి మోహం వలన జ్ఞాపక శక్తి భ్రమకు గురి అవుతుంది. జ్ఞాపక శక్తి భ్రమకు గురి కావడం వల్ల బుద్ధి నశిస్తుందయ్యా. బుద్ధి నశించినట్లయితే మనిషి పతనం చెందుతాడు అర్జున అంటూ చెప్తూ ఉన్నారు భగవంతుడు. సో ఇంకా చెప్తున్నారే, రాగద్వేష విముక్తైస్తు విషయానింద్రియైచరన్ ఆత్మ వరిష్యైర్విధేయాత్మ ప్రసాదమధిగచ్చతి.
విముచ్యతి. కానీ ఓ అర్జున, ఎవడైతే సమస్త రాగద్వేషాలను విడివడి ఉంటాడో, అంటే ఈ రాగద్వేషాలన్నింటినీ కూడా వదిలివేస్తాడో, నియమ నిబంధనలను పాటిస్తూ ఆ నియమ నిబంధనలను పాటించడం ద్వారా తన యొక్క ఇంద్రియాలను నియంత్రించగలుగుతాడో, మరి అటువంటి మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహాన్ని పొందగలుగుతాడు అర్జున అంటూ చెప్తున్నారు. అంటే ఓ అర్జున, సమస్త రాగద్వేషాల నుండి విడిపడినవాడు మరియు నియమ నిబంధనలను పాటించడం ద్వారా తన ఇంద్రియాలన్నింటినీ కూడా నియంత్రించగలిగిన వాడు అయిన మనిషి భగవానుడి యొక్క పూర్తి అనుగ్రహాన్ని పొందగలుగుతాడు. అంటే భగవంతుడి యొక్క అనుగ్రహం ఎవరికి లభిస్తుంది అనే విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ ఆ భగవంతుడు. సో ఇంకా చెప్తున్నారు, ప్రసాదే సర్వ దుఃఖానాం హానిరస్యోపజాయతే ప్రసన్న చేతసో హ్యాశు బుద్ధి పర్యవతిష్టతే. ఈ విధంగా భగవంతుని యొక్క కృప ద్వారా అన్ని దుఃఖాలు తొలగిపోయేటువంటి పరమశాంతి లభిస్తుంది. అంటే ఎవరికైతే భగవంతుని యొక్క అనుగ్రహం లభిస్తుందో, భగవంతుని యొక్క కృప లభిస్తుందో, అటువంటి వారికి అన్ని దుఃఖాలు తొలగిపోయి శాంతి లభిస్తుంది అర్జున అని చెప్తున్నారు. అలా సంతుష్టమైనటువంటి మనసుతో ఉన్నవాని బుద్ధి శీఘ్రంగానే భగవంతుని యందు స్థిరంగా నిలుస్తూ ఉంది అంటూ చెప్తున్నారు. అంటే ఎవని బుద్ధి భగవంతునిపై స్థిరంగా నిలుస్తుందో, ఆ విషయాన్ని ఏ విధంగా నిలుస్తుందో చెప్తూ ఉన్నాడు భగవంతుడు అర్జునుడికి. తద్వారా మానవాళందరికీ కూడా ఈ విషయాలు బోధించబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, మనసు ఇంద్రియాలను నియంత్రించని క్రమశిక్షణ లేని వానికి స్థిరమైన బుద్ధి కానీ నిలకడైనటువంటి భగవంతుని యొక్క ధ్యాస కానీ ఉండవు అర్జున అని చెప్తున్నారు. మరి అవి లేని వానికి శాంతి ఉండదు. మనశ్శాంతి లోపించిన వాడు సంతోషంగా ఎలా ఉండగలుగుతాడు అర్జున అంటూ చెప్తూ ఉన్నాడు భగవంతుడు. సో ఇంకా చెప్తున్నారైనా, ఇంద్రియాణం హి చరతాం యన్మనోను విధీయతే తదస్య హారతి ప్రజ్ఞాం వాయుర్నావమివాంబసి. సో ఓ అర్జున, ఎలాగైతే బలమైన గాలి నీటిలో నావను దాని దిశ నుండి పక్కకు నెట్టివేస్తుందో, ఆ విధంగా ఒక్క ఇంద్రియం పైన మనసు కేంద్రీకరించో అది బుద్ధిని హరించి వేస్తుంది అర్జున అంటూ చెప్తున్నాడు. సో ఇక్కడ భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, ఎలాగైతే బలమైన గాలి సముద్రంలో తన గమ్యాన్ని చేరుకోవడానికి ప్రయాణిస్తూ ఉన్నటువంటి నావను బలమైనటువంటి గాలి, అంటే ఈ ఇంద్రియ విషయాలు బలమైన గాలిగా భావించవచ్చు. మరి ఈ బలమైనటువంటి గాలి ఆ నీటిలో ఉండేటువంటి పడవను తన దిశ నుండి, తన ప్రయాణించేటువంటి మార్గం నుండి పక్కకు నెట్టివేస్తుందో, అదే మాదిరిగా ఏ ఒక్క ఇంద్రియం పైన కానీ మన మనసు కేంద్రీకృతమైనట్లయితే అది బుద్ధిని హరించి వేస్తుంది అర్జున అంటూ చెప్తూ ఉన్నారు భగవంతుడు. సో ఇంకా ఆయన చెప్తున్నారు, కాబట్టి ఓ శక్తివంతమైన బాహువులు గలవాడా అర్జున, ఎవ్వని ఇంద్రియాలు, ఎవరి యొక్క ఇంద్రియాలైతే ఉన్నాయో ఈ పంచేంద్రియాలు ఏంటి, కన్ను, చెవి, చర్మము, నాలుక, ముక్కు. సో కాబట్టి ఆయన అంటున్నాడు భగవంతుడు, ఓ శక్తివంతమైన బాహువులు గలవాడా అర్జున, ఎవ్వని ఇంద్రియాలు వాటి ఇంద్రియార్థాల నుండి పూర్తిగా నిగ్రహింపబడి ఉంటాయో అతడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరంగా ఉంటాడు. ఆ భగవంతుని యొక్క జ్ఞానాన్ని పొందడానికి అతడు స్థిరుడై ఉంటాడు అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి ఆధ్యాత్మిక జ్ఞానంలో స్థిరమై ఉండాలి అంటే ఈ ఇంద్రియ విషయాలను నిగ్రహించుకోవాలి అనేటువంటి విషయాన్ని భగవంతుడు మనకు తెలియచేస్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతి మాప్నోతి
న కామకామి. సో ఇంకా భగవంతుడు ఇక్కడ పోలికలను చేస్తూ చెప్తూ ఉన్నాను. ఓ అర్జున, సర్వదా నీటిని నింపుతున్నా నిశ్చలంగా నుండే సముద్రంలోనికి నదులు ప్రవేశిస్తూ ఉన్నట్లుగా కోరికల యొక్క నిరంతర ప్రవాహం చేత కలత నొందని మానవుడే శాంతిని పొందగలుగుతాడు అర్జున అంటూ చెప్తున్నారు. కానీ కోరికలను తృప్తి నొంద యత్నించిన వారెల్లప్పుడూ అట్టి శాంతిని పొందలేరు అని చెప్తున్నారు. సో కాబట్టి ఎవడైతే ఇంద్రియాలను ఇంద్రియార్థాల నుండి వేరు చేయగలుగుతాడో అతడే సో స్థిరంగా అంటూ ఇక్కడ పోల్చుతూ ఉన్నారు. మరి సముద్రంలోనికి నదులు ప్రవహించుకుంటూ వచ్చి సముద్రంలో కలిసి జలాలను నింపుతూ ఉంటాయి, నీటిని నింపుతూ ఉంటాయి. కానీ సముద్ర మట్టంలో ఎలాంటి మార్పు లేకుండా ఉంటూ ఉంటుంది. అలాగే మన చుట్టూ ఎన్నెన్నో ఇంద్రియాలు, వాటి ఇంద్రియ విషయాలు ఉంటూ ఉంటాయి. మన కళ్ళకి ఎన్నెన్నో కనిపిస్తూ ఉంటుంటాయి, మన చెవులకు ఏవేవో వినిపిస్తూ ఉంటాయి, మన ముక్కుకు ఏవేవో వాసనలు వస్తూ ఉంటాయి, చర్మము ఏదో స్పర్శలు పొందాలి అనే భావనలోకి వచ్చేస్తుంది, నాలుక ఏవేవో రుచులు పొందాలి. కానీ వీటన్నిటినీ కూడా నిగ్రహించగలిగి భగవంతుని ధ్యాసలో, భగవంతుని సంబంధమైనటువంటి విషయాలు నిగ్రహించుకోగలిగినటువంటి వాడు శాంతిని పొందగలుగుతాడు అని చెప్తున్నాం. సో సముద్రం ఏ విధంగా అయితే శాంతియుతంగా ఉంటుందో అదే మాదిరిగా మన చుట్టూ ఉన్నటువంటి ఈ కోరికల యొక్క వలయం నుండి మనము దూరంగా ఉండాలి అని నిగ్రహించుకోవాలి అని చెప్తున్నారు భగవంతుడు. సో ఇక ఈ అధ్యాయం చివరి శ్లోకంలో ఈ విధంగా చెప్తున్నారు. ఏషా బ్రహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా శ్యామంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో ఇక చివరి శ్లోకంలో ఈ విధంగా చెప్పబడుతుంది ఈ అధ్యాయంలో. ఓ అర్జున, ఇదే ఆధ్యాత్మికము, భగవన్మయము అయిన జీవన విధానము అంటూ చెప్తున్నారు. ఇప్పటి వరకు భగవంతుడు మనకి బోధించినటువంటి ఈ బోధనలే ఏవైతే ఉన్నాయో అంటే ఆత్మజ్ఞానము, మన యొక్క విద్యుక్త ధర్మాలను నిర్వర్తించడము, బుద్ధి యోగంలో నిమగ్నం అవడము, స్థితప్రజ్ఞుడుగా ఉండడము. సో ఇవన్నీ కూడా ఆ జీవన విధానం అంట, ఆధ్యాత్మికము భగవన్మయము అయినటువంటి జీవన విధానము అర్జున, మానవుడి జీవన విధానం అర్జున ఇది అని చెప్తున్నారు. దీనిని పొందినవాడు అంటే ఈ విషయాన్ని పొందిన స్థితప్రజ్ఞుడైనటువంటి వాడు మళ్ళీ మోహానికి గురికాడు అర్జున అని చెప్తున్నారు. మరణ సమయంలో కూడా ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండి, అంటే మరణ సమయంలో కూడా ఆ విధంగా అంటే భగవంతుని యొక్క ధ్యాసలోనే ఉన్న వ్యక్తి ఆ భగవంతుని దివ్యధామానికి చేరుకోగలుగుతాడు అర్జున అంటూ చెప్తూ ఉన్నారు భగవంతుడు. సో హరే కృష్ణ అందరికీ. సో మనము ఇక్కడ ఈ అధ్యాయంలో ముఖ్యంగా తెలుసుకునేది, వీఆర్ నాట్ దిస్ బాడీ, వీఆర్ స్పిరిచువల్ సోల్స్, హ్యాపీనెస్ అండ్ సాడ్నెస్ కమ్స్ అండ్ గోస్. సో మనము ఈ దేహాలు కాదు ఆత్మలము అనేటువంటి అంశము తెలుసుకోవాల్సింది. సుఖశాంతులు వస్తూ ఉంటాయి, పోతూ ఉంటాయి, అంటే సంతోషాలు దుఃఖాలు అనేవి వస్తూ పోతూ ఉంటాయి. బట్ వీ షుడ్ సరెండర్ టు కృష్ణ. అర్జునుడు ఏ విధంగా అయితే భగవంతుడికి శరణాగతుడయ్యాడో మనం కూడా భగవంతునికి శరణాగతులు అవ్వాలని చెప్తారు. సో కాబట్టి ఆల్వేస్ చాంట్ హరే కృష్ణ అండ్ హ్యాపీ. సో కాబట్టి ఈ కలియుగ ధర్మమైనటువంటి ఆ హరే కృష్ణ నామం జపం చేయాలి, తద్వారా ఆధ్యాత్మికంగా వృద్ధి చెందే అవకాశం ఉంటుంది అని చెప్తారు. సో కాబట్టి అందరూ కూడా ఒకసారి చెప్పండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.